이 여성은 한 마리 독수리를 구했어요. 그리고 그 보답은 정말 믿기 어려웠습니다. 독수리는 날개가 부러진 채 갇혀 있었고 매우 두려워했지만 언젠가 다시 날 수 있을 거란 희망은 남아 있었어요. 여성은 먼저 먹이를 주고 곧바로 동물병원에 데려가 필요한 치료를 받게 했습니다. 그때부터 독수리는 그녀를 신뢰하기 시작했어요. 며칠 후 상태가 호전되며 자유로 향한 발걸음을 내디뎠죠. 하지만 아직 스스로 사냥을 못했기에 가족은 계속해서 먹이를 챙겨줘야 했습니다. 그리고 마침내 완전히 회복된 독수리는 자연으로 돌아갔어요. 며칠이 지난 어느 날 놀라운 일이 벌어졌습니다. 그 독수리가 작은 물고기 한 마리를 가족의 정원에 떨어뜨린 거예요. 자신을 구해준 여성에게 감사의 마음을 전하듯이요.